mua gì mốc gì mấy ông nồng nâu hay mấy con giống từ đây đây tới thả ọt phóng mẹ từ đây nhom phóng nên mấy bàm giống nhở bập đây được nên mua ở đây đây đấy thả ở đây vậy nó phụ nhom đây sờ lanh quần qua món từ giống từ đấy đôi khi chân mà giống khang nó vậy mau bây giờ lành pê mẹ nên nhớ không chân đã năm còn nói sờ lanh pê vô lấy sờ nó hơi cho sai đây mà cầu mà mấy tô sạc mà mấy thả mau pê chất năng và bắt tôi phải chào bê à bà chào bê đã sân ngôi chùa ở phương mà hãy đọc miền sân mất thì chạy hãy tha đó là nhấn này nhôm đó này nhôm đó hãy bà thật đạm đo của mình đặt chân tâu sân sống sắp của chê chùi đáy nè và đạm đo của mình đặt đó nhôm ý sân bấy chê chùi nhưng sân phém mẹ nhôm ạ sân phém chê hiện bà bị chùi nè ô sân bay chuối nè hãy bỏ sân đọc gì chi tiết chơi chuối cho mình bay đi phần mẹ nằm đông đấy hề chuối nè chơi chuối nè nâng đã ọt đo cầm đất đó chẳng đất chuối mà ông nhổm chờ chẳng tế bàn ta chứ chanh bị chật mà môn đấy nhổm chứ chật ca và càn bạc để khẽ năng nạc miên nè tật thệ bị chê cái cha cây giờ sang sẽ kẽ ấy chị đam đi cây vì chê cái cha ấy thằng ôn đi cạt máu chạy mỏm pi chung ngữ chư chật mẹ nói nhóm chân cái thời ca hồi năm bọc chia bá cứ thăm mô ao sọt thảo năm nắng trẻ thô nắng chiệt năm ao sọt nắng chia bà rộp chia cùng ai rộp nắng rộp chẳng này em tiết ná nè à rộp dây đám kê nó ở chốc ná nè à rộp ri côn kê nó ở chốc ná nè à rốt đèn mơ kia à cọ khuôn ai lò là hồ năng ở với chốt nát của vật chào nát nè à rốt đèn khơi đèn kia à cọ khuôn ai lôi là hồ năng của vật chào tử mẹ đây nhận được cùng học khuôn ai chạy sợ đầy mù sợ đầy tổng nẹ đợt tế rung bây thùng thuế đầm ở đây môi sắc băng năng chừng ế chết đài đợt tế cua bì cha là nà thấy nhé cùng học tay miễn dùng buồn nẹ thứ nẹ đầy mù quý mớ cùng chạy thể tha cua miền mẹ trái đòi cái đầy mẹ tà ta tam thô á đẹp bé tù miền ta bà năng có thu ở rộm tê chá mẹ nói nhôm nó ô mà là biếp ấy này à cọ chương kê đột tiết rì con kế mình chê khmà mòa tê hả nhôm ấy mẹ nói nhôm ngại sọc năng sau còn a lư đôi sọc nấu à đón tiện mớ nhôm ấy nhìn nhôm ấy nhắn hiện lư khoản ba hình tế chá cầm hoa khôn ái chạy xe đây mình xe đây để tôi là tôi nè đợt tế rung bì thông thuê thấy nhé nhau khôn ái nhạc khổ anh chân á lẹ tục ạ ạ ạ đang này lẹ tục khuê lẹ tục bắt nó bà kê khổ anh chân đây mớ vô một chi cực cây dinh ọt chê khmà khôn ái nế cụt khôn ái liêng ọt chê hàm ọt tôi liêng cụt kế ọt chê khmà kế đế ồ dây chân tôi mong thử nà nhôm đó phong năng ấy cái hạt thả rốt nè rốt nó rốt khơi nè cầm hò kê nè rốt nè nè nhổm rốt nè qua rốt nữa rốt nè anh đang rốt á qua rốt nữa rốt á rốt anh đang rốt á rốt à cọn nè hay rốt nè chlon chiên ê tiệt chlon à chlon ta mọt nó nghe nhau mày à mọt bằng họp tớ là nẹ đặt tay trong bàn chợ rốt nè đá tiền mà sẽ đặt thở rồi nè anh đang vui hưởng nè anh cho bán là hưởng nè nè rộn nó tròn ta mà nâng đấy nhau tròn ta nâng chân ba cái cái mũi cái của mán đọt hay à rộn nâng á từ lư đọt anh vậy đọt với nè lư đọt vậy mà thay nhau nhau chưa ấy chưa à sáng nhau sáng nữa lư đọt vậy mà thay trong ai kì chưa thay gì vậy mũi tia đặt khó dương lư à cái gì chứ này lư đại dây môi nắng tập vật ngày muốn lôi năng lột máu á à năng thùng á hãy đã hái dương dây đẹp dây môi đâu này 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 dây môi tiệt á dây môi nó mỏi dây lôi năng lột à thùng mọc tẹt nhưng khi à sò vô khi hú à sò vô khỏi tẹt chảnh bởi dây môi nên lư ở đại khơi dây nắng ấy sẽ bởi dây nắng lư đấy tập đẹp dây môi tiệt chẳng ao dây mới nụ chứa ta là bẻ thật này dây nâng vô chân năng lột à thông hay miên xe bì tiết á ồ thì dây bì vót nó lụi chẳng chân năng lột lụi chẳng xe hay ngày muốn vô
จานมาใบที่อาจจะเอาลูกไว้เนี่ยเคยไหมลืมมาดับจังเย่แกเชื้อตอนเต็งเย่มาพายแม่เนี่ยโยมเนี่ยอารมณ์นั่งโรคชลองโขนะลือไอ้โยมลืออ่ะจังก็มาโรคนั่งชลองอ่ะเชียบาโรคนั่งอ่ะทำมูเอาสดเท้าโยโทโยมาเชียบาก้มหอกคลุนไอ้เจ้าแสดงไม่เหมือนแสดงตัวเนี่ยเด็ดตีไม่ก็รุมไปทมทเวให้ดมอะไรมวยสลับไม่หมดบังนั่งจึงเอ๋ให้เจ็ดได้เด็ดตีกูไปจาระนายเจ็ดเด้ไม่ไม่งอบมวยอยู่จึงเอ๋บังเจ็ดเด้เจ็ดเด้มันเจ็ดลาเอ้ยโยมมันเจ็ดตีแม่ได้โยมเนาะอัดเจ็ดเด้ก้มหอกคลุนไอ้จราอันนะอักระรบคลุนไอ้จราอันนะปันแต่จุ่มน้อยคลั่งบ่สนิยงมันไกลก่อนครูนายมันสลายรกประทอยมาเชียบาเตอชีเตนึกแต่เชียตุ่มลอบประโฮดอทไงสลับแมนแมนเนี่ยโยมเตไม่โกรธเลยแรงลื้อมอลื้อแบบบ่ยืงอันนี้ไว้เนี่ยพอจังบาลธรรมะแต่ประทอเชียทนำเอาสดเอาสดนั่งไงได้คำเชียบายืงนั่งกิมินก้นนะแมนเนี่ยโยมก้นนะเออก็มาเอาสดนั่งแต่ก็ไม่เพียงเมนจีเลยนะนายโยมเนาะให้เจ้าบัสเซนเอาสดนั่งด่าเอาเพียงแรงจะนายเอาสดนั่งด่าเอาเพียงแรงคังเอาสดนั่งด่าเอาเพียงแรงยีดามเกเอาสดนั่งด่าเอาเพียงแรงกันนังเอาสดนั่งด่าเอาเพียงแรงจำมาหรือบอกเกเด็กกินมันเอาโดยไก่โดยวิจารเอาสดนั่งด่ามักยอมแรงเจ็บเบียดเบียนเกเอาสดนั่งด่ามักยอมชกผักเสียเอาสดนั่งด่ามักยอมชกยีกับห้อนั่งเอาสดนั่งมันเกมินก้นแม่ได้ยินโยมแม่นแม่นอะไรเด็กโยมไหนนั่งจังไงก้นใจสมกับมาโตกอดท้าประกาศกุมสันบาก้มบานพระพุทธศาสนาก็กอดอดเมียนไหนไหนให้บาเส้นอดเมียนไหนไหนก้นกอดกอดเมียนไหนไหนแม่ได้โยมเนาะให้บาก้นอดเมียนไหนไหนตาก้นเมียนได้ก้นปลอกก้นใส่เมียนได้ถ้าอดเต็งจังเวตโตมาจังไงเอาก้นโยลปีก้นเมียนาใบดาตัวแต่มีนประพุทธศาสนาช่วยตุ่มร้องแม่ในโยมบอกอัดประพุทธศาสนาช่วยตุ่มร้องตาเนี่ยแต่งลายโยเต้กุนโตอักระละอสอให้ขมาโยเล็กทายโยมันกาเต้บ้านมาปีนะบ้านมาปีประพุทธศาสนาจะประพุทธศาสนาไว้ได้สำคัญเชียงเก๋ประเสริฐเชียงเก๋ประพุทธประทอหนังประสังแม่โยมเนาะอ่ะแล้วยังเนี่ยชื่อตุ่มนาการในทอหายกระไรมาเทียบยังยิงปีนี่เด็กกว่าท่านเนี่ยไอ้นั้นเนี่ยไอ้หุ่ยพอจะชื่อสลับเวียวัดสองสารเนี่ยมาปีจังให้บ้านประท้อมันเหม็นเชียบาลแต่ตรำหมักกล่าวหมักคำได้เชียบาลเลยฉกกัดเชียบาลเลยฉกจ้าเชียบาลเลยฉกชื้อหายเชียบาลเลยฉกสลับเตี๋ยพองนายโยมเนาะนายโยมเนาะให้ได้ประท้อมันโยสัตว์เราโหดเราประหนึ่งปีไหนน้อแค่นั้นเองเนาะประท้อนะประโยชน์สัตว์เราหดเราประเดี๋ยวเปลี่ยนไอ้เนาะประท้อบุกโกลนาปะเด็ดบัดรอหายมันทะเลตะกันอบายภูมิหลายจะโตโสอปาเยโสสังเสริวิอปะสมาเนเทเรเตเตทำโมสเพียโวสเพียแวแอนนะได้ตรตรงสัตว์มันเอาตะกันอบายสเพียแวนุโลกเอาชโมท้าจิตท้อพองได้แค่นั้นเองเนาะจังท้อนั้นเมียนกลน่ะจังประกาศกุลนั้นกุลระบาดประท้อให้โยมเจสโซสวะคาตาไว้เจสวะคาตาแพะกับแวะตาทอมโมประท้อไหมคลาเนาะดังไงตัวมือกี้เมนเดลจานเนาะนานโนโซน้อยดอนมาเอาอะไรเลยนะโซนทำไมนี่มองบุญกับลาหายนี่โซนไม่เตี้ยจำตัวดอกเตี้ยเท่าจำเกิดเท่าสวะคาตาแพะกับแวะตาทอมโมประท้อนั่งทำไมจำไม่สันตติกาวไอ้ตัวมุกเตี้ยเท่าสวัยโยดตาโทนังอย่างไม่ให้ยังโยดะประหันเปลี่ยนแต่เมียนดาประหันยะบุกโกลแต่งหลายคือบานมองปีประหันโทเจ้าบัดโทบานมองนั่นแหละน่าเนี่ยประโยชน์เลยดังบานมองปีขู่เปรตเชี่ยจังบองแม่เนี่ยโยจังบานเกี่ยหอบปุบปุบปัดโทหายปัดซองเข้มได้หอบปัดซองปัดโทปุบปุบได้ไอเมียนเนี่ยชลุคนี้เฉินนะเชี่ยวเสียใจใจยี่จีนึงมองชลุหึงอ่ะปุบปุบปัดโทปัดซองมวยนาการมุนช่วงจ้ะช่วงเราฮอตได้แหละในทอการมนนะปปุตเติมการขอยะทอมีนปิงได้อะทำแมนยัยปิงจังมีนแมนตายบังยัยปิสเพียแวะสมโตให้ปปุตการมนยงให
ให้ได้บาปปนกายมนปรปนกรูเป็นนะปปนเนี่ยเนี่ยปราบอ่านนังเป็นนังทนามกรรมมนเม่นดังนั้นดาวจวนรอไงนั่นเม่นดังทนามเลยนะเม่นตัวไปโทษก็ยังดังแต่โทษได้ผู้รู้เป็ดอัดตอนบานแผลพอนะแม่ให้โยมโดยขู่ขมายเนาะในกิธาอาสบอมุกเตียหิไอนังทนามกับเปียกับกายอัดดังอัดดังอ่ะลิงกบานลูกขู่ทนามมาแผลนี่นี่โกนกับจอลออกไปมุกเตียอ่ะแล้วบัดดังจังอดเอาโกนกับไปตุกมากับโกกได้ตึมดังโลกไอ้โลกโลกได้ล่ะมาปีให้ไอ้บัดดังแต่ทนามมาไปลูกขู่ทนามเนี่ยแผลให้การมนไม่ก็ดังอดลูกขู่ทนามมาแผลจังลูกขู่ทนามนั่นเนี่ยดามให้ได้การดังอ่ะดังทนามเนี่ยแม่เนี่ยโยมจังใบใหญ่ปปดปปดนางไอเนี่ยการมนโนนายโยมเนาะนายโยมเนาะอ่ะใบใหญ่ปีสเพียแวะในการการนางการอยู่ไว้แต่ยังดังหึงซอดังท่านดังทอเต้ตอเต้ปปดการบันดังเด็ดแน่จำนวนนี้กี่หาวท่าโอปาเตียนขันจำนวนนี้นะบันกี่หาวท่าวิญญาณขันจำนวนนี้กี่หาวท่ามีนเนี่ยนี่กี่หาวท่าตัดเทียประเภทนี้กี่หาวท่าโอปาเกลเลยนี่ประเภทนี้กี่หาวท่าเรียกเกียติเกลเลยอันนั้นบันเตยเชียงจังบานนายโยมเนาะนายโยมเนาะมังบุญกันเลยให้แม่นายโยมเนาะให้ลูกหัวบ้านแม่นายโยมเนาะนั่งไงจังอะไรยัยประซังแต่ยับประซังเนี่ยชื่อเมียนกุนแน่ชื่อเมียนกุนได้ตาโยมคำชื่อนั่งไงบานเมานั่งดังไงชื่อโยมแม่เนี่ยชื่อให้ชื่อว่าเมียนกุนได้ชื่อไปชื่ออย่างงุนตอมมาบัวไปชื่อโดยโยมกันนะชื่อเล่งเล่งชื่อเถื่อกาถอบสมบัติชื่อเถื่อกาปุ๊บมาได้ชื่อเถื่อกาไปได้บุปผลนั่งชื่อน้อยเตี้ยให้บัดโดยธรรมะนี่ยังชื่อทุนอ่ะใบดิชื่อแรงเถื่อกาเข้าไอ้เมาละมอนชื่อแรงเถื่อกาเอาเมาละมอนเมาใช่ไหมเมาเนาะเมาไปชื่ออัดเถื่อกาเขาเอาแม่ได้โยมชื่อมวยเตี้ยชื่อเดือดซาหลงงงหมอนหลงงงไม่กรอเมาเนี่ยอัดเมียนโกนออกยาหมดบุ้ยได้โยมไอ้สมโตป้องไอ้ลมเมียนโกนออกยาได้ได้อัดเมียนเนี่ยไอ้ป้องเมียนโกนออกยาอะไรโดยคณีธรรมะโกนเนี่ยกรอโดยคณีนั่งโยมโกนเนี่ยเหตุอ้อยึงดมังซ้อมเนี่ยมาเหตุอ้อนกนอปีหอยนี่จ้ะมีไงนะจังเมานี่มันแมนเมาสัตตมีนเนี่ยชื่อโดยสารละงงชื่อโดยสารกรอชื่อโดยสารอัดไอรีนชื่อมวยเตี้ยชื่อโดยสารเคยกาบัดบังในกาบุกเชียบประซองนั่งไปจกซอยตึกซอยตึกบานนอนคลีเมาเนี่ยเยอะเลยเนี่ยยอมเยอะเลยให้มานี่ให้ได้บัญญัติเชียดดมไหลกูอ้อยกรุบคลาโยมเอ๋ยยินดีอมให้ได้เมียนดมไหลกูอ้อยกรุบคลาตัวใบมันแมนเชียอะไรยะบกกลก็ได้ปะทอจนก็ได้ตายปะทอจนดอกชะร้านเพื่ออดบานปะเฮลปุ่เชียปะซองลายซองนะแมนบกกลแล้วนะซองนะอะไรยะซองหนึ่งสมาเตซองฉันได้มานี่นะตัวใบโยมทรอบลือแต่โคตรมวยโคตรปีก็ได้กระดาษปีนังกินเอามากับโกตีดนายโยมเนาะให้เตอร์เนี่ยนะโกนพอโยมมวยนะได้เอาไอ้มาบูให้เวียนยิ้มยิ้มจังบูฮะจังอ่ะจังบูแมนเทนขยมได้จำมั้งให้บ้านเนี่ยยิ่งดำโลกโลกกว่าขวัญนั่งอ่ะบ้าเอ้ยขวัญนั่งมาบูฮะได้จำมั้งสมโตให้อันเนี้ยยัยตามเฟซบุ๊กโลกเจ๊เจ๊โลกอะไรล่ะขวัญเจ๊เจ๊เนี่ยบ่าวอ้อยอามบุยเดินยัยถ้าอ้อยมาบัวนั่งไงบ่าวเวียมาบัวสง่าบ่าวพักสบายมันเลยมันเลยนู่นแม่เนี้ยโยมมาเนี่ยมาจังไงมาเวทีนี้จังไงก้าวสะบัวมาเพย์ชนะไหมอัดแดนเมียนลีโอสลีบร้องไงจังไงแม่โดนโยมโกนโยมโยมไปไหนให้บูตังอันนี้นะกาอ่ะแล้วไปเหียงเส้นเกาติดนะปองเหียงสัวละกาปีมนลามอัดเมียนเนี่ยกับบัดจังใช่ไหมโยมเอาแต่ตอนเปย์เกาจังอันนั้นได้เชี่ยมไหมเชี่ยมละห้ามให้ใบยี่ปีจุ่มบิงวัดไปเนี่ยดันตรีกันตราอารมณ์เกย์หอมเกย์สบายเยอะไงเนี่ยลึกดังหม้อไปโดนหยอกดุดอกปิดกิดปิจานะอันอัดยอดิผู้อันหลุดสองเห็นไหมโยมหนึ่งเห็นหนึ่งสไตล์เห็นไหมโยมให้ยี่จำเต็มคนโยมแบบแผ่นดับปีนดับใบดับไอ้หมอบัว
ละอ้อชิงโกนโยมอัตตาบุตรประสบมาเมาปีใบดับเนี่ยยุกอันยารุดอันยาไงแต่บ่อยมาบุปีใบดับเนี่ยหนึ่งสไลด์โยมให้ได้บันทมาดังโกนเจ้าทมาเชิญหอยอ่องให้สับปันปันน้องนะสับปันปันน้องให้ปันปันดังให้ได้เทอร์เอาไปเปรียพุทธศาสนาดังสรุตูเมนขมิ้นน้องไปด้วยบานมอกตัวตัวนั้นกาอบรมขนงวิสัยประพุทธศาสนาเห็นไหมยันเดียวให้ได้กู้กรุบนะกู้ดังกุลนะประสังเจียสายบอลนึกเพื่อเจียสายบอลเอาเย็นยมหล่อหดบวกคลาสักคลาน้ำเอาคณีสักไหมยมแต่สักก็สักเต้บวกก็บวกเต้สักมวยบวกมวยสักมวยบวกมวยสักดับบวกมวยก็เป็นปัญหาไอ้แม่นี่ยมแต่ก็มาไปอดซ้อนนะประหยัดอดเมียนเนี่ยเธอประหยัดอ๋อหลิงยังยมประหยัดอ่ะจังไห้แต่หาท่าตำนานั่งได้ยังฉลาดแต่เวตาสังเคราะห์ซาเตแม่กูดำใบซ่องยีปีซ่องมามัดก้มยีปูอัตมาเลือดเนี่ยน้องเลือดบังยีปีซ่องมามัดเติร์สสมลังเมื่ออะไรอย่างซ่องพอสมัติซ่องพองซ่องตังอ้อสกุดก็ได้มันสกุดก็ได้บังยีแต่ซ่องแค่สักเตแม่ยีตาปนังก้มมือมกอัตมาซ่องก็สักเตแม่เกณฑ์โลกาได้เห็นเชิญติจะผัวโลกนั่งเห็นขวานบาได้อันนั้นขอไว้สังกษัตริย์เมื่อมือลูกขู่ทมเลยนะประกันลูกขู่ทมมาเชิญที่ต้องกอดคลายไม่นอนลูกขู่ทมอ๋อลูกเน้นแต่อังบานเองเกี่ยมมาสังกษัตริย์เมื่อลูกขู่ทมมีเถื่อเชียงแม่นี่นี่ยังยงยงแม่นจังเต้ให้บังเย่ปีกุ้งบ่ประสังนั่งติดโยมโซโซประเดปานาประสังเอซาเวะดอกบ่ประเดสมาสามปุตพระองค์ปฏิบัติดำไปโยมโซโซประเดปานาให้บังเย่ปีกุ้งดำไล่สังขนมประเทศกัมพูชีแต่มาดองนะเชื่อนะโยมสมัยปรังโยมโยมนักตอนสมัยปรังดังไงสมัยปรังกรมแต่บ้านโลกสังเตอซอซักไม่นั่งแบบบัดต่อให้อุดติจ่อโยมอุดติจ่อมาเรียนในวัดมันแม่นโลกได้บุหายสอยเจได้ปัจจัยโลกเพื่อจะครูมาเห็นนอมอมาเห็นมาเห็นมาสลาคังกระไรเรียนอซอปรังโยมทมาการตอนเลยแบบทมาอ่านเรียนประรังรหดตะดาวมีประเทศมาจำนวนบัดบังอสอครูไหนโดยเชี่ยประเทศเวียดนามเฉดเดิมบัดบังอสอครูไหนยกอสอละตั้งแบบกุบดักสอคลาบตอคลาไอคลาเติร์เชี่ยสอบอกครูแต่บอกทำไมยืงนะเวตเนียปนังจานเลิกจานซาปนังบอกอัตเตปุตศาสนาอัตเตโลกสมัยโนบัดอสอทำไมบัดเฮ้ยอูดมวยเจ้า